ওয়ালাইকুম আসসালাম। প্রিয় ভিউয়ার, লগে থাকউক্কা, আমরা জাফলং স্পটো আছি, জিরো পয়েন্টো। আমরা আপনারারে জিরো পয়েন্টর আজকে পরিস্থিতি এবং অবস্থা। আমরা শুরু করছি নিচে যাইরাম জিরো পয়েন্টো। ঈদ উপলক্ষে হাজার হাজার মানুষ। হাজার হাজার বিনোদন প্রিয় মানুষ, ভক্তবৃন্দ আইছইন জাফলংগর। হ্যাঁ? কিতা? রেশমা জাহিদ আইছইন বহুত দিন পরে। ভাই, বালা নি? বালা আছি, ঈদ মোবারক তোমারে। এবং জাভেদ আহমেদ ভাই, কেমন আছেন? বালা আছি ভাই। বালা নি ভাই? বালা আছি, জাহির হুসাইন। অনেকে কমেন্ট কররা, আমরা ঈদর আনন্দরে ভাগাভাগি করার জন্য আইছি। No, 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 তুলবো না। জাফলং ঐতিহ্যবাহী চিত্র, পানি বেশি আছে জাফলং, আর পর্যটক অকলর ভিড় খুব বেশি। দেখউক্কা, অভাব নাই পর্যটক অকলর। হ্যাঁ, পথহারা পাখি। ভাই, কেমনে তো? অনেক সুন্দর, সাইদুর রহমান, thank you. লগে থাকইন। দেখউক্কা আপনারা, আমরা জাফলংগর সুন্দর দৃশ্য। আপনে লুকাতে দরকারের সময় লইন না, এমনে খালি আন্তাজি। অন্তে লইন, ও, অত দেখাই আবার লইন, ঘুরে লইন। অত হিকাইতাম তোমারে, তোমারে হিকানিতাই আমার লাইভ শেষ, বুঝছো? তাই কাম করো, কাম করি মাত্র। দেখউক্কা, অনেক সুন্দর স্পট। প্রিয় ভিউয়ার্স সকল, আপনারা যদি শেয়ার করইন, আমি খুশি অইমু। আমি কিন্তু অনেক দূরই আইছি আপনারার লাগিও, এটা মনে রাখতে অইবা। আপনারার লগে সঙ্গ দিবার লাগি, আপনারার লগে প্রেম বাড়াইবার লাগি। দেখউক্কা, শুটিং, অনেকের অনেকভাবে ছবি তোলা চলের। হ্যাঁ, ছবি তোলা চলের। আপনারে আমি সকালে ফোন দিলাম। জাফলং। আমরা এই যে ইদানিং কিছু সিঁড়ি অইছে লামার লাগি, আগে ইতা সিঁড়ি কিন্তু আছিল না, এখন কিন্তু লামার লাগি সুন্দর সুন্দর সিঁড়ি অইছে। এবং প্রচুর পরিমাণ মানুষ, ঈদর ছুটি তো, ঈদর লাগি আইছইন প্রচুর পরিমাণ মানুষ। দেখউক্কা জাফলংগর দৃশ্য, চমৎকার দৃশ্য। এই পরিবেশ, এই যে এটা হলো ডাউকি এলাকা। আপনারা এই যে এলাকাটা দেখরা, ওই যে ইন্ডিয়ান ঘর বাড়ি কিন্তু এগুলা। এটা হলো ডাউকি, ডাউকি ইন্ডিয়া, বুঝছেন নি? ডাউকি ইন্ডিয়া, অনেক জাগার অনেক মানুষ আইছইন, আপনারা উপভোগ করউক্কা। জাফলং। আমরা সিলেটের ম্যাগাজিন টিভি থাকি লগে আছি আমি সাংবাদিক আমির হোসেন সাগর। দেখরা এই যে ইন্ডিয়ার শটগুলা দেখো। সুন্দর পরিবেশের সুন্দর। সুন্দর spot, Jaflong zero point. প্রিয় ভিউয়ার্স সকল, আমি সাংবাদিক আমির হোসেন সাগর আপনারার লগে আছি। অবশ্যই আপনারা হয়তো আনন্দ পাইবা, আর আপনারারে আনন্দ দিবার লাগি, আপনারার লগে সঙ্গ রাখার লাগি আমরা চাই আপনারারে একটু সুন্দর সুন্দর স্পট দেখাইতাম। ঈদ উপলক্ষে আমরা অনেক ভিডিও দেখাইছি। আজকে জাফলং আইছি, অনেক বিনোদন প্রিয় মানুষ সকল জাফলং আইছইন। আপনারা দেখউক্কা আজকে আমি আমির হোসেন সাগর ও আমরার অউ যে পিছনে আমরার আহমদ আলী দেখরা, আমরা দুইজন আছি আপনারার লগে। আপনারা যদি শেয়ার করইন, লাইক কমেন্ট করইন, আমরার সার্থকতা, এবং ভিডিওটা যদি শেয়ার করইন, প্রথমত এই লাইভটা যদি শেয়ার করইন, খুশি অইমু, আরও অত ভিউয়ার্স সকলে দেখবা। আপনারা লগে থাকউক্কা, আমরা করইন, খুশি অইমু, আরও অত ভিউয়ার্স সকলে দেখবা। আপনারা লগে থাকউক্কা, আমরা দেখি কতটুকু দেখা যায়। আও, আও, আর না, আও। আও। লাগবে না, দাও, আমার কাছে দাও। কিতা ভাই, বাটি যা। এখন কিন্তু পানি তো বাড়ি দিতে দিন। আমি লগে এটা ভিডিও করে, ও সাইড লইয়া, ও সাইড। কিতা বে, ভালা আছস নি? ও আইছে। আর কেউ আইছে নি আমরা এই বাজু? না, না। তুমি একলা নি? ও, নো, লগে আছে। একটা ডারবি। একটা, একটা। একটা, একটা। ওকে, কাটো দে। আছে। না, পানি বেশি থাকার কারণে ইলা মজা অর না। না, মজা না। এই যে লামিয়া যে হাতরানি বা, ঠিক আছে না, ও তো, অথবা ঠিক আছে না, না। মায়া ঝর্ণা এটা আছে, বুঝতে পারছি। ও, ওগুলা লইছো নি? লইছো নি দা? তো ওই জন্য কাজে যেটা মানুষ, তা লইয়া যাও। বাবু তো 5টা বাজছে না। 5 মিনিট ভাই, 5 মিনিটে যাইতে পারবে। এমনি গিয়া তুলতে পারবে। এখন কি হয়? ওই ভাই, আমি তো সিঁড়ির গেছে, তোমার ক্যামেরা আছে, লইলা, লইয়া। দেখলাম, আমার লাগাই আছে। লাগাই দাও, মনে হয় শুটিং করে। হ্যাঁ। করেন না, আপনি আলতা। দেখউক্কা, আমরা আছি জাফলং। যাও, যাও, যাও। না, এদিকে না। ঐতিহ্যবাহী জাফলং, আমরা আছি জিরো পয়েন্ট। দেখউক্কা, ঘোড়া, ঘোড়া। ইটা কিতা বা, ইটা চড়া যায় নি? হ্যাঁ? চড়া যায় না? খালি ছবি তুলা? তুই উঠ চাই একবার, তুই উঠতে পারস নি? উঠ চাই একবার। বাহ। দৌড় দিব নি অখন? দৌড় দিতে নাই? উপরে তুললে ছবি খালি 20 টেকা। এই যে খালি ঠান্ডা দেখে লইবেন, ঠান্ডা। টাইগার আছে, স্পিড আছে, ঠান্ডা পানি আছে। ভাই, ঘোড়া আসেন ভাই, আমার খালি ঠান্ডা নিয়ে যান, ঠান্ডা। চলেন, প্লিজ। অনু ঘোড়া, অত ঘোড়া। ঠিক আছে। ঘোড়া তো চড়ে না, খালি উপরে উঠিয়া ছবি তুলা। দেখউক্কা। জাফলং। টাকা নিবেন না ভাই? এই যে ভাই, টাকা নিবেন না? ভাই, বালতি নাই, 1 টাকা নিবেন। হ্যাঁ, জিরো পয়েন্টো তো মানুষ পাওয়া যার না, আমরা দেখাইতাম কিতা, মানুষ প্রচুর আছইন, কিন্তু পানি বেশি থাকার কারণে ইখানো মানুষর সাঁতরাসাঁতরি নাই। গত রোজাত আমরা রোজার ঈদো যেটা দেখাইছিলাম, ইটা মনে হয় দেখানি যাইতো নায়। তবে লগে থাকউক্কা, দেখি কতটুকু দেখানি যায় আপনারারে। এই। তাহলে 400। বুঝলি? আমরা জিরো পয়েন্টো যাইরাম, আমরা যাওয়াত আর হকল মানুষ আইরা। প্রচুর মানুষ আছইন, ঈদ বিনোদন প্রিয়। আমরা আছি আপনারার লগে, আমি সাংবাদিক আমির হোসেন সাগর, আপনারার লগে থাকউক্কা, শেয়ার করউক্কা, উপভোগ করউক্কা আজকের ভিডিওগুলা। হ্যালো। কোন দিরা এখানে? কোনখানে দিরা? ও, সরি, 14টা কল দিলে ইসলাম। ও। ও, আচ্ছা, না, তে ভুল অইছিল আমার। ঠিক আছে। জামান শামসু, অনেক নাইস লাগের। Thank you জামান শামসু ভাই। আদিল খান ভাই জাফলং থাকি। হ্যাঁ, জাফলং থাকি লাইভ। মাসুম, thank you যারা কমেন্ট কররা, আমরা নিচে দিয়া আটিয়া যাইরাম। আমরা দেখি আপনারারে জিরো পয়েন্টো গিয়া কিতা দেখাইল যায়, কিছু দেখাইল যায় নি। লগে থাকউক্কা, চেষ্টা করিয়ার আপনারারে দেখানির লাগি। বেশি বেশি শেয়ার করউক্কা, ভিউ করউক্কা। প্রচুর মানুষ আইরা। দেখউক্কা জাফলং জিরো পয়েন্ট। এই লাগি জাফলং আছি আমরা, জাফলংর পানিত তেমন একটা নাই। হ্যালো। তাই লো, তারা অন্য ছবি বলি। সাগর ভাই, নৌকা চলে দেখান। নৌকা চলের দেখাইরাম, আমরা নৌকা চড়তাম নায়। কিন্তু চলের যে নৌকা আইরা মানুষ, তারা দেখাই, তারা নৌকা। তারা নৌকা আইরা। নৌকা অনেকে চড়াও দেখো। এই যে। ও, আমার মোবাইল লো। হয়, মানুষ এক জাগাত নাই তো, এনে তো পানি না থাকার কারণে মানুষ ছিতরি গেছে। দেখি আমার এনে। ঠাকুর ধরো। এরা বুঝি, এরা ধরি। ইন্ডিয়ার মানষে ফুটবল খেলাইরা। ছোট ছোট বাচ্চাইন্তে খেলাইরা ফুটবল। ভাই, ভাই, ও ভাই, ভাই, দিলে ভালো লাগে। সময় আড়াই স্টক করছে। কি করবো? তোমার সাথে থাকবো। আমি খালি করি না। শুধু হচ্ছে কাম বলে। হাতাচ্ছি না, হাতাচ্ছি না। তো বড় পাথর ইন্ডিয়াত লটকি রইছে। সরকারের দেখা। সিলেটের magazine TV. Magazine মানে ভাই, এই magazine? YouTube channel. আপনি আমাদের পোস্ট দিয়ে ভিডিও করছেন। না তো, আমি পোস্টে করি। আপনাদের অফিসে এখনো ধরাই নাই। নিষেধ করছে ওই জায়গায় একজন। ভাই, আপনারা অফিসটা ধরাই না। কিছু বলতেছি না। আপনাদের অফিসে ধরানোর প্রশ্নই আসে না। ভাই। না, বলতে অফিস ধরাবে। না, না, অফিস ধরাবে না, আমি বলে দিচ্ছি, অফিস ধরাবে না। অফিস ধরাবে না। অফিস ধরাবে না। না, উনি যাচ্ছিল আর কি, বলছি যে না। বলে দিচ্ছি আমি। সামনে আও। দূর দেও, বাবা, বাবা, জুম করছিলাম, জান না। শুনলাম তো অর্ডার করে দিছি। ঠিক আছে। ওই সামনে, ওই পর্যন্ত যাইতে না? প্রিয় ভিউয়ার্স সকল, আমরা আছি জাফলং দেখউক্কাপাড়া zero point. Zero point থাকি আমরা আজকের এই লাইভটা দিলাম। আপনারার ভালা লাগা মন্দ লাগা আমরারে কমেন্ট করি কমেন্ট বক্সো জানাইবা, লগে থাকবা।